50살 넘으면 절대 하면 안 되는 말이 있습니다. 이거 모르면 주변 사람 다 떠나요. 첫 번째, 요즘 젊은 애들은 이라는 말, 꼰대 소리 듣기 딱 좋죠. 세대 차이를 인정하고 배우려는 자세가 필요합니다. 두 번째, 내가 너만 했을 때는 말이야. 과거 자랑은 상대방을 작게 만들어요. 지금 여기에 집중하세요. 세 번째, 다 너 잘되라고 하는 소리야. 이건 강요예요. 진짜 관심은 경청이지 조언 강요가 아닙니다. 네 번째, 나는 원래 이런 사람이야. 변화 거부는 관계 단절의 시작이에요. 성장은 나이와 상관없습니다. 중년의 품격은 말에서 나옵니다. 오늘부터 이 네 가지만 조심해도 인간관계가 달라질 거예요. 저장 필수.